这么漂亮的一个女人，就因为往地上吐了一口口水，就被你们给抓到这儿了。还有王法吗？还有法律吗？你们局长都得给我们鳄鱼帮面子，要不然他就当不了这个局长。你他妈的不认识我？对不起，我真不知道她是你的太太。你还敢赌？看什么看？没见过这么帅的老大。我做什么生意都不会做电影，星期天电影院一个人都没有。车子呢？回去。打緊差佬嘅時候，你個馬仔經已去晒學廣東話啦。斧頭幫，我跟你拼了！慢点，你还记得吗？我还请你吃过饭呢。點解？大哥，你放過我吧。傻啦嫂，我都唔殺女人嘅，走啦。謝謝大哥。看啊，出嚟洗地啦！
埋單。你知啦？送啊，鬼啊！小意思。抵食啦！好，我同我老婆商量下，減你啲租得。Thank you。我做工，老實。我做工。咦，豬女又高咗嘅，啊，快啲過嚟俾叔叔檢查身體。花叔公乜咁錯檔啊？坐咩房？唔好咁啦。星哥，現場3個叉，我想開高啲啫。梗係得啦。哎呀，有流星啊！阿珍，乜你嚟真啊？哎呀，包叔公你冇解嘅。喂，阿珍，你咪走啦，過嚟聽。喂，珍啊，使唔使咁認真啊？珍。包租婆，點解霎時間會冇水呢？使費唔使錢啊？你班契弟啊，呢個月租又唔交，仲咁多嘢講。但係我個頭洗到一半，你嚟關水喉。我何止關水喉啊！從聽日開始，逢1、3、5進行制水，2、4、6間歇性供水，吹啊！等你班友鬼殺咁嘈，喊驚咁，撲你個街啊！真係。管乜嘢啊，包租婆？我管你老豆！你今日再唔交租咧，我就燒你個鋪頭！燒咩啊？燒就唔使交租咧，屎忽鬼！咁好腳骨你，等你成世做咕喱啊！爭我幾個月租，早晨都唔叫聲，有埋你台啊！抵得你咁靚仔啊嗱！喂，做咩買烹咗買咁耐啊？響度，我正話順便拖個阿婆過馬路啫嘛。咁啊呢度做咩？響度及住睇有冇啲鹹濕佬裝人沖涼啊！阿六嬸，有冇鹹濕佬裝你沖涼啊？嗱，六嬸，冇證冇據，你咪亂指啊！黐線，冇證冇據。